އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮންމެ އިދާރާއެއް އަދި ކޮންމެ މުއައްސަސާއެއްކަމުގަ ވީނަމަވެސް، އެތާގަ އުސޫލުތަކެއް ނިޒާމްތަކެއް ކަނޑައެޅިފަ އެބަވޭ. މި ނިޒާމްތަކާ އުސޫލުތަކަކީ އެއީ އޮފީހެއްކަމުގަ ވީނަމަވެސް، ނުވަތަ މުޅި ތައުލީމީ ނިޒާމަށް ބެލިކަމުގަ ވީނަމަވެސް، ޒަމާނާ އެއްގޮތަށް ބަދަލުވަމުން އަންނަ ނިޒާމްތަކެއް. އަދި ހަމަ އެހެންމެ ޒަމާނާ އެއްގޮތަށް މި ނިޒާމްތައް ބަދަލު ކުރަން ވެސް އެބަޖެހޭ. އެހެން ނޫން ކަމުގަ ވާނަމަ، އެންމެ ރަނގަޅަށް އެދެވޭ ހިދުމަތެއް ރަނގަޅަކަށް ނުދެވޭނެ. އަދި އޭގެ ބޭނުން ވެސް އެންމެ ރަނގަޅަކަށް ނުއެއް ކުރެވޭނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނާ އެއްވަރަށް ބަދަލު ނުކުރެވޭނެ އެއްޗެއް އެބަވޭ. އެއީ އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަރީޢަތް. މިދެންނެވި، ކުރިން މިދެންނެވި ޤާނޫނުތަކާ، ޤަވާޢިދުތަކާ އަދި ހަމަ އެހެންމެ މި އޮފީސްތަކާއި ތައުލީމީ ނިޒާމްތަކަކީ މި އަޅުގަނޑުމެން އަމިއްލައަށް ހަދާ މި ނިޒާމްތަކެއް މި. މިފަދަ އެއްޗިއްސަކީ މީ އަޅުގަނޑުމެންގެ ޒަމާނާ އެއްވަރަށް އަޅުގަނޑުމެން ބަދަލު ކުރެވިދާނެ އެއްޗެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ އިސްލާމް ދީން މި ޝަރީޢަތް މީ ބަދަލު ކުރެވޭނެ އެއްޗެއް ނޫން. އިސްލާމީ ޝަރީޢަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރިހަމަ ގޮތުގަ ބާވާލައްވާފައިވާ ޝަރީޢަތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރައްވާފަވަނީ މި ޝަރީޢަތް ފުރިހަމަ ކުރުމަށްފަހުގަ. އެހެންވީމާ، އޭގެ ފަހުން މި ޝަރީޢަތް ކޮށާ މަށާ ބަދަލު ކުރުމުގެ ހައްގެއް އެއްވެސް އިންސާނަކަށް ލިބިގެނެއް ނުވޭ. މި ޒަމާނަކަށް އައިއްސަ މި ދީނަކީ މީ ރިފޯމް ކުރަން ޖެހިފައިވާ ނުވަތަ ބަދަލު ކުރަން ޖެހިފައިވާ އެހެން ނެރޭޓިވްތަކެއް ގެންނަން ޖެހިފައިވާ ދީނެއްކަމަށް ބަޔަކު މީހުން ބުނަމުން ދިޔަކަމުގަ ވީނަމަވެސް، އެ ބުނުމަށް އަޅުގަނޑުމެން ހެއްލިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ދީނުގަ މިވަނީ ހުރިހާ ޒަމާނެއްގަވެސް ޢަމަލު ކުރަންވީ ގޮތްތައް ކަނޑައެޅިގެން އެނގިފަ، އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަރީޢަތް މިވަނީ ހުރިހާ ޒަމާނަކަށް ފެތޭ ޝަރީޢަތެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ކޮށްދެއްވާފަ. އެމަ މިކަން ހަނދާނުގަ ބަހައްޓައިގެން އަޅުގަނޑުމެން ދިރިއުޅެން ޖެހޭނީ، އަޅުގަނޑުމެންގެ މި ސައްތައިން ސައްތަ އިސްލާމީ ދިވެހި ރާއްޖެއަށް ހުޅަނގުގެ އަދި ބޭރުގެ އެކި އެކި ނުބައި އޮއިވަރުތައް އެބަ އާދޭ. އެކި އެކި ފިކުރީ ހަމަލާތައް އެބަ އާދޭ. މި ހަމަލާތަކުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާއި، އަޅުގަނޑުމެންގެ ދަރިން، އަނބި ދަރިން ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. މި ވިސްނުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ނުކޮށްފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އަމިއްލަ އަތުން އަޅުގަނޑުމެންގެ މި ޤައުމާއި ހަމަ އެހެންމެ އަނބި ދަރިން ހަލާކުކޮށްލައިގެން މިދަނީ.